రాష్ట్రంలో డిజిటల్ గవర్నెన్స్ పై పూర్తి స్థాయి కసరత్తు చేసేందుకు ఒక కమిటీని నియమించాలని అన్నారు సీఎం రేవంత్ రెడ్డి. 100 రోజుల్లో కమిటీ నివేదిక సమర్పించి ఒక కొలిక్కి తీసుకురావాలని ఆదేశించారు. డిజిటల్ గవర్నెన్స్ దిశగా ప్రణాళికలు సిద్ధం చేసి అవసరమైన చట్టాలను రూపొందించాలన్నారు. పరిపాలనా వ్యవస్థలను పూర్తిస్థాయి డిజిటలైజేషన్ చేస్తూ ముందుకెళ్లాలని చెప్పారు. హైదరాబాద్ సెక్రటేరియట్లో కాంట్రాక్ట్ అవుట్సోర్సింగ్ ఉద్యోగుల సమస్యలపైన కూడా సమీక్ష చేశారు. ప్రజలకు మెరుగైన సేవలు అందించడంతో పాటు సంక్షేమ పథకాలు కూడా లబ్ధిదారులకు చేర్చేందుకు డిజిటల్ గవర్నెన్స్ తేవాలని సూచించారు. ప్రభుత్వ ఉద్యోగులతో పాటు కాంట్రాక్ట్ అవుట్సోర్సింగ్ ఉద్యోగులకు 1వ తారీఖున జీతాలు అందించేందుకు వివరాలను పూర్తిగా డిజిటలైజ్ చేయాలని అన్నారు. ఇక ప్రభుత్వం చెల్లింపులు చేసిన సమయానికి ఉద్యోగులకు జీతాలు చెల్లించని కాంట్రాక్ట్ అవుట్సోర్సింగ్ ఏజెన్సీలపైన కఠిన చర్యలు తీసుకోవాలని ఆదేశించారు సీఎం రేవంత్ రెడ్డి.